দেখইন না, আমার টিন দেখলে আপনে কইতা লাগে কেউ ছিটাগুল্লি করছে, যেলাখান শিল পড়ি অইছে। অউ পয়লা জীবনের ফার্স্ট অউলা শিল দেখছি। টিনের কানা, বড় বড় কানা অইছে গা। ইয়া মাবুদ, ইতা অত বড় বড় বোল্ডার লাগে যে কেউ ভাঙ্গিয়া ভাঙ্গিয়া ইটাই ইটাই ফালার, অলাখান লাগছে আর কি। দেখইন না, আমার টিন দেখলে আপনে কইতা লাগে কেউ ছিটাগুল্লি করছে, ছিটাগুল্লি মনে অলাখান করে না, যেলাখান শিল পড়ি অইছে। ক্ষয়ক্ষতি কিতা ভাই, আমার বাপ দাদাও মনে ইলান শিল দেখছে না, যেলাখান শিল পড়ছে। আমার তো মনে অয় কাজেও দেখইন আমার কি অবস্থা, আমার তো মনে অয় অসহায়। এই একটা দোকান দিয়া মনে অয় সংসার চলে, আমি খুব মানে গরিব, একবারে শেষ। দেখিলাউক্কা আমরার কি অবস্থা, আমি কিতা, আমার জন্মগত বাপ, আমার বাপর বাপও দেখছে না ইলাখান শিল পড়তে। এই সিলেট অঞ্চলো যেলাখান শিল পড়ছে, মনে অয় আল্লায় জানে কিতা অইবো আগামী, কি মানে কিলা দিন যাইবো। অত বড় শিল, আমার দোকানের অবস্থা খুব খারাপ। শিল পড়িয়া টিনের কানা, বড় বড় কানা অইছে গা। আমি জীবনও দেখি নাই, এই প্রথম দেখতেছি। সব দোকানে টিন চেঞ্জ করা লাগে, দোকানের অবস্থা খুবই খারাপ। এখন টিন চেঞ্জ করতেছি। টিনের দামও বুঝি বাড়ি গেছে? জি, টিনের দাম আগে কালকে ছিল 5500 টাকা, আর এখন বান অইছে 7500 টাকা। ভাই, আমার জীবনে তো আমি এরকম দেখছি না কোনোদিন। অলাখান আমার দোকান, ছোটখাটো দোকান, দেখইন না নে কি অবস্থা অইছে, অখন আমি বুঝিয়া পাইরাম না কিতা করতাম। অউ পয়লা জীবনের ফার্স্ট অউলা শিল দেখছি। দেখইন আমার ইটা একবারে দোকান দোকান ছারখার, আজকে দোকান বন্ধ অই গেছে গি সারাদিন। বড় বড় শিল পড়ছে, বুঝছইন নি? ঘরো বাচ্চা আছিন দুইজন, দুইজনে ফালতা উঠছে। গো মা গো মা গো মা গো কইরা। অখন কিতা করবাইন? অখন এইরকম তো আমরাও দেখছি না কোনোদিন, এভাবে পড়তে আর দেখছি না। এরকম অবস্থা। টিন বালা না। টিন তো অখন ভাঙ্গিয়া পড়ছে, ভাঙ্গিয়া পড়ছে, ওর জেরে পানিও পড়ছে। তে তখন বিছনাপত্র সব ভিজে। এই তো অখন রইদো দিছলাম। শিল পড়ছে, ঘর টিন ভাঙ্গিয়া সব পানি পড়ছে ঘরর ভিতরে। টিন ফাটি গেছে সবটা, ফাইট্টা পড়ছে পানি। এর আগে কোনোদিন অত বড় শিল? না, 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 দাদা, সব জিনিস তো ভিজি গেছে, পাকঘরে, বরঘরে, লেপ, তুষক সব তো ভিজছে। চাল বালা আছে না? চাল নাই, পাকঘরে চাল কই নাই, কিলা অবস্থা অইছে ঘরর।